반려동물 털 관리로 고민하셨나요? 청소하기 번거롭고 민감한 아이들을 위한 특별한 관리가 필요했죠. 이제 A2반 500이 개 손질 진공 및 애완동물 손질 키트가 그 해결책이 될 거예요. 2.3리터 대용량 먼지컵 덕분에 자주 비우지 않아도 되고, 강력한 DC 모터의 흡입력으로 긴 털도 손쉽게 정리할 수 있어요. 게다가 소음이 1단계에서 줄어들어 민감한 친구들도 스트레스 없이 관리할 수 있답니다. 이 진공 키트로 애완동물 털 문제를 가볍게 해결해 보세요.